สบายดียามเช้าพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้าเด้อพี่น้อง พะโล่พะเล่มาฮอดพี้อีกแล้วพี่น้อง ป้าบัวมาตลาดนัดพี่น้องเอ้ย ตลาดนัดหนองบัวทาเด้อจ้า มื้อนี้จ้าพี่น้อง พาเบิ่งพาชมตลาดนัดหนองบัวทา เพราะว่าของขายป้าบัวเบิดก็เลยต้องมาไกลเติบได้พี่น้อง แต่ก็ได้มา ไปพี่น้อง เข้าตลาดกับป้าบัวไป เบิ่งว่ามันสิมีหยังแหน่ตลาดหนองบัวทา สิคือนายูงคือบ้านเจซีบ่ ไปพี่น้องไป สบายดีพี่น้อง ยามเช้าๆ เด้อ คนมาตลาดหนองบัว มาตลาดหนองบัวทา เครื่องขายหลายอยู่พี่น้อง แม่น้องบอยไปส่งเสื้อ เอาแบบเด้อ แต่มันติดเน่าติดออกเด้อ หน่อไม้ โลละ 60 บาทเด้อ คือหน่วยใหญ่แท้ ฮัลโหลเด้อ หมากหยัง หมากลิ้นจี่ ไป ไปก่อน ไปก่อนเนาะ ตายดีเด้อ ขีดหนึ่งเด้อ หมากลิ้นจี่ ขายหมานบ่แม่ค้าทางนี้ โลละ 30 บาท ปุ๊บ ป้าบัวไปแล้ว เอามาพริกปะ ใช่ คนสวยเอ้ย อย่าใจดำเลยคนสวย 55 บาทเจ้า อย่าใจดำเด้อมื้อนี้เด้อ บางทีก็มันจะอ่อนไปบ่ มันค่อยซื้อ ผมว่าน้ำมันสุกมันแห้งเลย นี่กินแล้วมันบ่เผ็ด มันบ่เผ็ด เขานำเอา นำเอาอยู่จ้ะ มันจะบ่เปลือง เพราะว่ามันเผ็ดนะ แค่นั้นบ่ เออ ป้าไม่ค่ะ มันบ่เผ็ดแล้วมัน ลูกค้าเขามากินข้าวหมากถั่วนี่ข้าวเดียวว่าทง นั่นน่ะบ่ได้กินเลย พอดีกินเดี๋ยวเขานำเอา นำเอาอยู่พี่น้อง เดียวนะพอดีได้ครับ เจ้ากินข้าวหมากถั่วนี่ เอากินแล้วจะค่อยยังว่าเผ็ด เผ็ดเขาก็กิน มาเตียว มาเตียว ซื้อมาเตียวก่อน เอากันหน่วยละคำเพิ่น นำมาไก่กะ แม่ค้ากะอันเก่าพอๆ กันนั่นแหละ เออ แม่ค้าอันเก่านั่นเนาะ มันเสือก็ดี ดี บ่แม่นแล้ว ผู้ใหม่เนาะ ผู้เก่าคือเก่า โอ้ ขายได้เลย 20 บาท เออ ซื้ออยู่ได้สอง แมงแคง แมงแคง บ่ค่อยมีปีนี้ 20 บาท ตำแจ่วบ่ ตำแจ่ว สิไปอยู่ มีอยู่สองสามตลาด มีบ้านคึมแน่ มื้อนี้มาหนองบัว มื้อนี้ แล้วแม่ค้าก็มาซ้ายสิจ๊ะ สวยเนาะ มาแต่ 4 โมง เมื่อกินยาอันนั้น โดย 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 เขาเจ็บ อันดับแรกมาพริกก่อนพี่น้อง ห้าคนหลอดนี่เบิดครับ ของกินมีหลายอยู่พี่น้อง มีบางอย่าง เตียวก็ยังมีอยู่สิ ปลาของ ขนาดจะเบิ่ง นี่หยังบัดนี้ ตำบักหุ่งมาไว้ก่อน ตำบักหุ่ง อุ้ย เกลืออยาก เหรียญแล่น เกลืออยากตำ เกลืออยากตำเนาะ จะง่าย ซื้อไปไว้รถ จิ้มได้หยัง บักหุ่งเพิ่นเก็บจากต้นเพิ่นตำแซ่บเลย หน้าว่า 10 บาท ยังมีอยู่บักนาว บักนาวยังได้อยู่ จ้า โอ้ย มื้อนั้นขาดสามมื้อเลยบ่ได้ มันเน่า มื้อนี้ก็บ่มีพอถง มื้อนี้ก็บ่มีพอถงอีก มื้อนี้ก็ได้ เออ บ่ได้เบิ่ง น้ำมอดพี่ยังบ่มีพอถงอยู่ บ่มีเบิ่งเลยก็บ่ได้โทรบอก จ้า นำมาจนฮอดหนองบัวทา เออ บ่ได้เบิ่ง โอ้ย บ่ได้เบิ่ง โทรบอกขาแล้ว คือบ่เอาเบอร์นำลาวนะ จดเอาเบอร์นำลาวที่จังง่าย โทรหากันโลด เอาละ เส้นเผลอ เส้นข้าวเปียก มีอยู่นะ ค่าใหญ่เนาะ เอาไปพันไปซื้อว่า หลังจ่ายเงินพี่น้อง ตลาดหนองวัวทา ตลาดเพิ่นใหญ่ได้พี่น้อง ใหญ่ได้ปุ๊บ จ้า แต่มันหัก มันไกลบ้านตำรวจแน่เด้อ ก็เลยคันบ่จำเป็นนี่ก็บ่ได้มาพี่น้อง 3 โมงเลยลูก เราได้มาเกี่ยวนะ ฝากไว้ก่อนเนาะ ฝากไว้ เกี่ยวอย่างแรกยังได้เข้า หน่อยมาจากเชียว มันหนัก เข้าไปทางในก่อน เมื่อฝากไว้ไว้นำเธอก่อน น่ะ ยังฝากอีกอยู่บน ถือไปนำ หน้าตี เอางงกันนัก หลายอยู่พี่น้องตลาด อิหยังอ่ะ หอย หอยนะ เมื่อยเว้าไปได้ โอ้ย ส้มผักกาด กาดน้อย อ๋อ 20 บาท 30 บาท กบก็มีพี่น้อง เลี้ยง กบเลี้ยงบ่นี่ ขายถุงเท่าใดนี่นะ ถุงละ 100 เนาะ เอ้า วัยรุ่นตีกัน วัยรุ่นตีกัน กำปลายเด้อ สมัยนั้น พี่ขายอาหารการกินพี่น้อง ซี้นครับพี่ เข้ามาในมืดอีกคืออยู่บัดพี่น้อง มันแจ้งไปเลย สาวบัวยังเลือกน้ำมันหมู คนหลายอยู่พี่น้อง มันเป็นตลาดใหญ่หนองบัว เป็นบ่ม อันนั้นก็บ่ได้มาพี่น้อง ของขาดมื้อนี้ พวกอันแนวกินแนวอันนั้นของเพิ่นใช้เฟือเด้ มันบ่มีพี่น้อง มันก็มื้อนี้มันก็คือวันพฤหัสเนาะ เพื่อวันศุกร์วันเสาร์วันอาทิตย์ บัดนี้ลูกค้าเพิ่นมากินคู่มื้อหั้นเด้เฟือพี่น้อง ก็เลยได้ด้นดันมาพี้แหละ คิดไป 3 โมงกับพ่อน้องบอยกับมันพ่อบัวไป เพิ่นมีน้องงัวมาขายของเลย แม่นนะ ที่นี่มันคึมสว่างแล้วก็บ้านนายูง หนองบัว นั่นแหละมา เลือกเอาใจพ่อบัว เพิ่นแน่น้องงัวเพิ่นน่ะ เอาบ่น้องงัว พี่น้องเอ้ยนะ ผูกบักใหญ่ ผูกบักใหญ่นะ พ่อบัวกินบ่เป็น พ่อบัวกินบ่เป็น เงิน 400-500 ผมยังมาผูกนะ 8 โล โลละเท่าไรก่อนทุกคน 50 บาท โลละ 50 40 400 400 บาท 400 สี่ ทำยังไง เอาชิ้นนึงน่ะ ชิ้นหมูน่ะ โลละ 60 ใช่ไหม 100 บาท น้ำมันจะบ่ได้เอาบ่ ฮะ น้ำมันนี่ หยัง น้ำมันบ่ได้เอาบ่ มันเป็นแข็งๆนะ แข็งกระเป๋าเพิ่นแช่ตู้เย็น มันจีกบ่ได้ดอก มันเอายาก รัดมาเฮ็ดมันง่ายในเบิ่งแน่ มันง่ายดูไอ้รัก บัวแน่ ได้บ่ ถ้าบ่ได้อยากได้เบิดเด้ มันหมู่บ้านนี่ต้องปรุงแซ่ เออ เฮาบ่แซ่บแบบนั้นนี่ งามอยู่ งามอยู่ มาที่อื่นคนไปแล้วอ่ะ ลองดูประมาณนี้ น้ำมันหมูพี่น้อง ทำบุญแซ่บงาม โค อ้ ไกลเติบไปตลาดพี่น้อง ตลาดใหญ่เลยเนาะ สิมีอันหลังคา มีหยังในฝนตกเขาก็สบายอยู่เด้อพี่น้อง ฝนตกเขาบ่เปียกอยู่แล้ว ตลาดหนองบัวทา เออ นั่นแหละ ว่าจะบ่นี่ ช่องเขาทำเป็นแผ่นนี่ ส่งเสิร์ฟเป็นง่าย โอ้ย เคยโดนน้ำมันลวกน้ำนี่แบบนี้ หมอเขาเอามาเป็นใหญ่ คนนี้ก็โลกว่าโลกไป ขึ้นมาใหม่ คุ้มลงใหม่ แล้วเธอมาสีเขียว ขึ้นมาเต็มแขนอีกได้ อันนั้นว่าคุณว่าสินงามๆ เด้อ เศษไว้ โม่ก็แม่นอีน่าก็ได้ แม่น้องจีน่า พี่น้องเขาเจซีเด้ เขาเจ้าขายตลาดอยู่ตลอด เอายังแม่ปอ โอเค ขออยู่ โอเคเนาะ ขอเนาะ ขอโลหนึ่งเด้อ บ่ปานใด ใช้รีด รีด เออ ว่าแล้วมันฝนตกห้ำเด้ เออ หม่องใดมันมีน้ำท่วมก็บ่ออกเลยแหละ เสร็จเลยแหละ ได้ซ้ำเอาอีกแล้ว มันโลปลายเลยนะนี่กะ 80 บาทเหรอ ตามมาฮอดน้องบัวเพิ่นว่าลืมแต่งเรื่องน่ะ ตามมาฮอดแล้วว่าลืม เดี๋ยวลาวก็บ่ฮู้จักกับมื้อใดสิมา ไม่กล้ากันเลยแล้วพี่น้อง เอาตัวนี้คุณแม่ รวมเบ็ดเสร็จ เอาเบ็ดเสร็จ เอาใส่ตาเด้อ จัดลงใส่กระตาเอา เดี๋ยวก่อน เดี๋ยวก่อน เอาเงินให้อ้ายก่อน เอาขึ้นก่อนหมากพริก เอาบัวกำลังเอาลงใส่กระตา เฉพาะซี้นหมูพี่น้อง เอาไว้ไปผัดใส่หน่อไม้ต้ม ซี้นหมู น้องบิ๊กน้องบอยมักกิน ว่าสิมาเอาตัวงอก ตัวงอกบ่มีซ้ำมันพี่น้อง คือกันกับบรอกโคลีแล้วก็ได้ ตัวได้มันสวยจัง ไป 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 เก่าเลยค่ะ เลาะไปอีกพี่น้อง ย่างบ่ เฮ็ดกินเฮ็ดอีหยัง เป็นปิ้งไก่พี่น้อง ปิ้งไก่ ปิ้งไก่ มันก็ขายซี้นหมูคือกัน ซอยนี่ก็มีตลาดเนาะ เต็มเลย ทุกนี่ ซี้นแห้งเนาะ จับสีโลด งาน ตามขบวนไป โอ้ ใช่ ใช่ เต็ม กลับบ้าน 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 ครับบ่ มาฮอดพี่แล้วยังบ่ได้อีหยังอยู่ เอ้ย ถั่วงอกก็บ่มี เต็มกระต่าแล้วยังบ่ได้อีหยังอยู่ ได้อีหยัง มันบ่ได้แนวอัน แนวอยากได้อันเด้ เต็มกระต่าแล้ว เปรี้ยวบ่มี มันแล้วจ้า เต็มเลย ไป เอาไปอีก ยังบ่ กล้วยใหญ่ ปลาทูให้แน่โลนึง เต้าหู้ก็มี ยังสิเอาอยู่ ลาย ปลาแดกนะ ปลา ขายอะไร ได้หลายก็สิขาย 60 30 50 ใส่เบิ่ง เดี๋ยวเต็มเนาะ ปลาแดกพี่น้อง พวกมาขายให้ลูกๆ ตรงนี้ เพิ่นเฮ็ดเองเด้เนาะ ไม่กล้าพิสูจน์ นอนเต็นท์เขาดังใช่ได้เนาะพี่น้อง เออ ยังก็เอาดม เอาอยู่ได้นี่ ถ้าอยู่ใกล้ มันอยู่ใกล้แท้ มันสิหิวเมือเนาะ ปลาน้อย ปลาน้อย ปลาคอง ใช่มาเอาว่าไป ขายอะไร เอาอีหยัง ไก่ นั่นโดนกินเทื่อหนึ่ง ไก่กัน ฮะ มีแต่ผักหอมบั่ว โอ้ แล้วมี หอมป้อมบ่มี ในทางนั้นก็มีไก่เด้ ผักหอม หอมป้อมบ่มีมื้อนี้ หอมป้อมหมดละ มีแต่หอมบั่ว เอาเลยแม่หอมบั่วจ้ะ พี่ผู้บ่าว ซื้อมาไว้ หลายช่วงนี้ มีแต่ดำน้อยไปเบิดเลยค่ะ ไก่เพิ่นก็ขายนี่เนาะ โอ้ ไก่โตนี่ ไก่เป็นโตๆ เพิ่นแม่นแล้วก็ ตัวนี้เลยสาม ไก่ลาด ง่ายดีเด้อพี่น้องเอ้ย ก็กินอยู่เด้ เพิ่นกวนแล้วเรียบร้อย เมือแล้วเฮาสิเฮ็ดกินโลด กวนยาก มะม่วงสุกทาง เอ้ย บ่เบี้ยมาขี้ ร้านขายเสื้อผ้า ขายเกิบ ขายรองเท้า ป้าบัวแวะไปเบิ่งอีหยัง ป้าบัวนะ แวะไปเบิ่งแต่อันหาเห็ด เกิบบ่หมานดอกพี่น้อง เกิบมาใหม่นี่เท่าไหร่ เจ๊ นั่นแหละ พุ่นอยู่ในพุ่น เบิ่งเกิบไปใส่หาเห็ดก่อน มันจังบ่มื่นตะลึดตะลึดพี่น้อง เท่าไหร่นี่เจ๊ 140 แพงนะเกิบ บ่ได้หา เออ เกิบล้อแบบนี้ใส่ทนนะพี่น้อง สำหรับป้าบัวบ่มักเข้าป่า 120 บาท อย่าปากจังเพิ่นว่า เพ้อๆ เพิ่นสิให้ป้าบัว 100 แม่นบ่ แม่น นั่น แม่ แม่ค้าก็ใจดีเด้อพี่น้อง แม่ค้าก็ใจดี บ่ได้ได้กำไรเลย ร้านค้าเพิ่นใหญ่อยู่เด้ บอกแล้วว่าแม่ค้าใจดี แล้ว แล้วก็ อยู่หนองวัวตลาดใส่เพิ่นก็ไปได้แม่ค้า ฝนตกก็แข้งในน้ำแข้งก็ลอย มันมีสีขาว เออ มีสองสีบ่ สีดำมาแล้วมันจังนานเปื้อนเท้า สีชมพู สีชมพูก็มีเด้อ สีชมพูสำหรับผู้สาวใส่เท้า นั่นเนาะ นั่นน่ะ ชิ้นอะไรงามนะ อันนี้มันมื่น มันเริ่มเบิดฮอยแล้ว ว่าเดี๋ยวให้บ่เกือบตก ท้องฟ้าแจ่มใสดีพี่น้องเอ้ย แดดและทำสีแดด พี่น้อง ป้าบัวจัดไป เอ้า หอม ไป ไปพี่น้อง ไป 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 หนักเด้บัด หนักแล้ว ให้พ่อน้องบอยถือ หนักแล้วพี่น้อง ไป บ่ได้ซื้อหยังหลายดอกพี่น้อง จุดประสงค์ของป้าบัวก็คืออันถั่วงอกกับเส้นหมี่เหลือง บะหมี่หั้นนะพี่น้อง ลูกค้าป้าบัวกินดี แต่มันก็บ่มี มาแล้ว มันหาซื้อยาก บ้านป้าบัวนี่ บะหมี่เหลืองนี่ ร้านอันขายหมากไม้นี่เพิ่นมาแต่ทางใต้ทางปากเซเพิ่นได้นี่พี่น้อง เพิ่นบ่ได้มาใกล้ๆ กัน มะนัด หมากอึ ถั่วดำ โอ้ หมากถั่ว ถั่วดิน ถั่วดินมาต้ม โอ้ย บ่มักกิน ป้าบัวน่ะหมากไม้แนวหมู่นี้นะพี่น้อง หนังเพิ่นต้มไว้ให้แล้วเรียบร้อย ตีนงัวเลยนะ ตีนงัวปะ งัวเผา ตลาดเพิ่นสิใหญ่เด้ ตลาดเพิ่นสิใหญ่กว่านาโยงบ้านคึม ซื้อยอบ่หวา ซื้อยอมาใส่ก๋วยเตี๋ยวบ่นอ เจ้าขายโลนั่นใดนี่ โลละ 50 150 เบิ่งสัมภาษณ์เพิ่นก่อนพี่น้อง ผ้าขี้ริ้ว เนาะ เอาโลหนึ่งก็ได้ ซื้อมาไว้ ซื้อมาไว้ใส่ก๋วยเตี๋ยว ยามมันขาดพี่น้อง ต้นหมากยังบ่ไป ต้นหมากไผ่หวาน หมากไผ่หวาน โอ้ หมากไผ่หวาน เพิ่นขายเบี้ยไม้ มะม่วงหยังเจ๊ มะม่วงพันธุ์ มะม่วงใหญ่กับมะม่วงพันธุ์ อ๋อ บอกไปอยากผ้าห้องมันก็ลั่นต้ม ไป แกงบ่เปิดปะบัว โอ้ย ผ้าห้องแตกเลย แต่ว่าของข่อยนะคะ ท่านมายังไม่แก้เลย เพิ่นขายของ ลำไยใหญ่อะบ่ อันนี้เนาะ เนาะ เรียกว่าลำไยพันธุ์ใหญ่ ขายดีแต่น้ำ โอ้ สวยนี่ พอดีงามเลยนี่ ใส่ก๋วยเตี๋ยวเนาะพี่น้อง เบิ่ง ปะบัวถามเบิ่งราคาก่อน เจ๊ อันนี้เจ้าขายใบเท่าไหร่ ว้า ใบละ 70 บาท เป็นถ้วยกระเบื้องเด้พี่น้อง แพงไปเนาะ โอ้ งามก็งาม แต่ว่ามันแพง สำหรับปะบัวไปใส่ก๋วยเตี๋ยวนี่แพง คักแน่นอน ใบใหญ่ๆ ใบขาว ใบขาวนะ ใบเท่าไหร่ ใบขาวนี่บ่ อ๋อ 40 บาท ของเพิ่นกะอันนั้นดู โอ้ กระติกน้ำแบบมีก๊อก ร้านนี้ก็บ่ได้บ่ เท่าใดนั่นน่ะ กระติกแบบมีก๊อกน่ะบ่เจ๊ 650 บาท โอ้ ปะบัวก็ถามไปนี่ล่ะ ซื้อไปเฮ็ดอะไร อันนี้คือบ้านหนองบัวทา โอ้ ท้องฟ้าเป็นสีลายๆ พี่น้อง เห็ดออกบ่จักเนาะ เห็นเมื่อวานปะบัวเห็นบ่าวเอื้อเก็บอยู่ เห็ดปวกนี่ล่ะ ปะบัวกลับจากตลาดนัดแล้ว ปะบัวสิไปเลาะ โอ้ ย่างไปเบิ่งในหั้นก่อน จะว่ามีผักหอมในหั้นนะ ย่างไปเบิ่งในโซนนี่ ปะบัวบ่ได้เข้า เออ โซนนี่ปะบัวบ่ได้เข้า จะว่ามีผักหอมป้อม ปะบัวไปเบิ่งก่อน เจ้าก็มาเลือก เอายังไง ให้น้องบ่ อาหารทะเลเพิ่นขายอยู่ทางนี้ ผักขะหญ้า โอ้ย นี่ผักหอมป้อมมีอีหลี เอาก็ บ้านปะบัวเอิ้นผักหอมป้อม ผักชีนั่นแหละพี่น้อง บ่มีผักหอมป้อมนะ บ่แม่นบ่ บ่ เอ้า ผักขะเดิ่งก็แกงหน่อไม้เด้ อ๋อ ผักสิงอันนั้น ปะบัวนี่มักหลงอยู่ซั่นเด้อ อันผักหอมป้อม แต่มันจะคือกัน อันเท่าใดอันนี้นะ อันละ 10 บาท ตั้งสายพี่น้อง ยามเพิ่นแพง ยามเพิ่นแพง มื้อใด 10 บาท ปะบัวหั่นเทื่อเดียว อันยามมื้ออื่นนี่สองสามกรัม เนาะ โอ้เด้ ถั่วงอกเห็นแล้ว เห็นแล้ว เห็นแล้ว เข้าผิดโซน ขายแนวใดถั่วงอกเจ้านี่ แม่ค้า ค่ะ เพิ่นพี่น้อง ที่เพิ่นเฮ็ดแล้ว จักหัวนี่ ห้า ห้ายอด เท่าใดถั่วงอกเจ้า ข่าอ่อนนี่เด้ อ่อน 20 บาท 20 บาทได้พี่น้อง ห้ายอด เบิ่งนี่ 20 บาท มาเอาถั่วงอกให้แน่สอง สามถุง 20 ได้อยู่ ได้แต่ถุงละ 10 บาท โอ้ยเนาะ เอาสองถุง โดย แพงเด้อ บ่ค่ะ บ่เอาดอก อันนั้นผักขะแยง อ่ะ กะลง ไปกะลง เนาะ มันคืออันนี้ คืออีหลีเด้อ เดี๋ยวนะ แป๊บหนึ่ง ใครจะกินบ่คือนะจ๊ะ คือผักอัน คือผักสะแงะ เอ้ย คือผักอัน ชี ผักสะแงะ เบิดแนวป้าบัวอยากได้แล้วล่ะ ผักบงป้าบัวซื้อเอาอยู่บ้าน ไปพี่น้องกลับบ้านกัน ลุงพรขายอยู่เนาะ ได้ถั่วงอกสองถุง 20 บาท โอ้ อย่างแพงเลยพี่น้อง ปกติป้าบัวสิซื้อโลละ 15 บาท มีสองถุงบ่ได้ฮอดครึ่งโล เอามาใส่ก่อน มาใส่ถาด เพิ่นขายเบี้ย เบี้ยมะฮุ่งมะฮัง ไก่ตะกี้นะพี่ เดี๋ยวนี้บ่มี ช่วงหนึ่งได้ไก่มาขาย โอ้ย ลุงพรเดินรอแล้ว จ่ายค่าอันผ้าขี้ริ้วก่อนพี่น้อง จั่งค่อยกลับบ้าน กินบ่ เออ บ่แพงเนาะ จอดดี ต้นไม้ ขายต้นไม้ มาเข้ากล้องมาจะอยู่ มาโลด บ่เป็นหยังดอก บ่จะเข้า โดยป้าบัวกะสิได้อำลาพาจากแล้วเด้อจ้าพี่น้องจ้า พาตลอดตลาดนัดตอนเช้าๆ เอาไว้ส่ำนี้ก็เด้อจ้า ขอบคุณ ขอบคุณที่เข้ามาเบิ่งเข้ามาชมเด้อ เป็นกำลังใจให้ป้าบัวและครอบครัว ไปแล้วจ้า เผลอๆ ไปเจอกันที่ฟาร์มเห็ดเด้อจ้าพี่น้อง ไปแล้ว บ๊ายบาย